恨也痛，仇也痛，仇也痛，散也痛，散也痛，冥冥之中谁主宰？你怀愁绪，你怀愁绪，问苍穹，问苍穹。官，脚下却是万丈悬崖，一旦失足，便有去无还呐。还是绕道而行吧。 不，我要去。 好，好，好，好。下面听了，状元公与公子上山观景，你们在此迎候老夫人与二公子。 是。 驸马，你看，哎呀，哎呀，公子，公子，不可啊！小心了。 公子，驸马。哎呀，驸马，你快来看呐！ 公子，小心了！哎呀，公子，公子，啊！天哪！ 啥事体？为民所天地间。快来人呐，快来搭救驸马呀！驸马！ 嫂嫂！哥哥！嫂嫂！哎呀，哥哥，嫂嫂，你们在哪里呀？是嫂嫂。哎呀，嫂嫂，嫂嫂醒醒，嫂嫂，嫂嫂醒醒，嫂嫂。哎，我不是驸马，我是他的孪生兄弟董文忠。 文忠兄弟，哎呀，文忠兄弟！为了救我，他失足坠下万丈崖。啊！怎么，我兄长他跌入万丈深渊了？望穿天成了地，坍了天，生离死别，顷刻间啊！一路上母亲叮咛，慢慢慢，多传声送在山间啊！兄长，我要下去搭救兄长。啊，好兄弟，你兄长言道，这阴阳林下乃是万丈深渊，兄长下去，就连尸骨也收不回来呀。你要是再出了事，我们……兄长啊，我与你虽是孪生亲兄弟，可现在定定临归我面前，恨不能失足丧命自坟中，恨不能替兄而死还兄还。兄长悬崖跌杀身，留下老母在延绵啊！想我母亲还等着兄长和公子下山，可现在叫我怎么忍心告诉她，她老人家呀？回家圆，荣光返公园，因我一时成了心，转身欢喜变愁。我当真是痴，我该怎么办？难道说就此分道各一边？这叫我今生今世心 想我文忠，虽说与文霸是孪生兄弟，可我兄长自小聪慧，我却此等笨拙。文忠我无罪却去上山捡柴，乞食便下田耕地。一家人吃辛受苦，都是为了兄长能考取功名，日后有个依靠。可是转眼之间，一切都烟消云散了。兄长死了，文忠我就是再去打柴卖油，也要奉养母亲。 这兄弟，这声音，孝心父母是可怜，一朝进宫啊，突然发生在面前呀，我若是随他们回到乡间，九公子同门守寡实在难。我若是见他们回返公园，又恐怕上去皇宫难去。美月洒泪埋葬离恨天。嫂嫂，我们下山吧。 好，我们下山。 嫂嫂，嫂嫂，你受伤了。哎呀，哥哥已经出事，你可不能再有危险了。山路难行，就让我背你下山吧。 啊，不，不。 哎呀，不管什么事，你都是我文忠的嫂嫂，都是我母亲的儿媳。等我把嫂嫂平安地背到山下，然后， 然后便怎样？ 然后，我文忠就再也没有嫂嫂，我母亲就再也没有儿媳了。 文忠兄弟，嫂嫂，多谢了。 嫂嫂。兄长也曾背嫂嫂。兄嫂两不见啊。 想到骊山心苦苦。 门前一上心间， 上心间。文忠兄弟，快放嫂嫂下来，嫂嫂有话要说。 嫂嫂，小心了。哎呀，嫂嫂，嫂嫂，嫂嫂，哎呀，嫂嫂， 文忠。文伯，像，真像，太像了。 嫂嫂。 同是世代结还人，同母二弟配奸婿，定结得苦情换来在何里？我岂能袖手旁观何时已？文忠啊，只因嫂嫂知大错，愿做同是未亡人。 公事未亡人？莫非，莫非嫂嫂不回宫了？ 不，嫂嫂原是陪我与兄弟一同回京。 哎呀，哥哥已经出事，我和母亲还进京作甚？ 兄长死了，还有兄弟；兄长死了，还有兄弟。驸马府依旧灯火阑珊。 灯火阑珊？嫂嫂，文忠不懂。 懂也罢，不懂也罢，一切听从嫂嫂的安排。历代大将难平分，七宝荣水门庭，文忠一人可大器，公子我，公子我愿担夫妻呀。 嫂嫂， 公子， 嫂嫂。 公子。公子，老夫人带人上山来了，她不放心驸马公子，要你们快快下山赶路。哎，怎么不见驸马呀？小慧，你去把老夫人搀扶过来，就说我有大事商议。是。慢。记住，除了你和老夫人，任何人不得过来。是。 嫂下山吧。怎么？驸马。荣华一场梦。转头皆成空。高处不胜寒，人皆是一穷，是一穷。驸马，今日父母千岁，你我当拜大礼。 哎，不用拜，贤婿身外有余，不拜也罢。 哎，臣子孝道，理当要拜。 哦，对对对，要拜，要拜啊！ 好，好。 听礼堂上小声唱，我公子。 驸马，今日堂上高朋满座，你我穿过过目，前去受礼。 哎。 儿啦。 伯母。母亲。哎呀，母亲。 伯母。 哎呦。 哦哟哟哟哟哟，点滴足有鲜血滑淌。 母亲。 不妨事，不妨事，待我先去受礼。 董老夫人，贺喜贺喜呀！况大人到！ 公子，这个人又是谁啊？ 是驸马的同年榜眼，如今的刑部尚书况震，况大人。你可要小心。同年榜眼， 同年榜眼， 刑部尚书， 刑部尚书，同年榜眼，刑部尚书，同年榜眼，刑部尚书。嗯，我知道了。恭喜公子驸马，贺喜董老夫人。啊，同年榜眼，刑部尚书驾到。啊，坐，请坐。 哦，谢坐。三年不见，我还真怕你不认我这个老朋友呢。 哎，哪里话嘞？我都嘛，不，岂能不认你方大人？ 是况大人。 哦，王大人。 啊，驸马一定是喝多了，明明是况震，况大人，你怎么叫起方大人、王大人了？ 驸马。 哎，我是在叫况大人呐，你怎么听成方大人、王大人了？ 啊，驸马的同年榜眼，如今的刑部尚书况震，况大人，难道还会叫错不成吗？ 驸马好像是 没有叫错吧？ 哦，不过就是叫错也不要紧呐。 为何？ 贵人多忘事嘛。啊，啊， 哈，同年榜眼，刑部尚书王后厅赴宴。 请。 哎呀，况大人，请。 哦，公子，请。 请。 请，请。 请啊，请啊，请啊！想我小慧，本是公子身边的贴身宫女，自从东方伯死后，公子就再不拿我当使唤了，东家也把我当主人待。公子还说要为我谈婚论嫁呢。可我总觉得这些都是用东方伯的死换来的，所以心里也总是不安。不过再想一想，这些事情原都是不得已而为的，我还是不要多想什么了。驸马爷呀，驸马爷，如果今天你还活着，那该多好啊！ 去，去，哎呀，哎呀，去。子，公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 子， 哪里来的叫花子？滚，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 滚！ 啊，原来是个落魄书生。你过来，这里是一两银子，你拿去吧。 小薇，你是小薇？ 你是？ 哎呀，怎么连你也认不出我了？我是东方伯呀！哎呀， 驸马！ 是我啊！ 哎呀，大公子，你没有死呀？ 哎呀，死了还能回来吗？ 哎呀，这真是人间奇迹了！哎，大公子，快随我进来。哎呀，哎呀，大公子回来了，大公子回来了。 哎呀，万想不到，朝廷还保留着我的家落。 老夫人，大公子回来了，大公子回来了。 小薇，人死岂能复生？你一定是看错人了。 母亲，母亲， 像活着的文忠，也像死去的文。 母亲，孩儿是文伯，我回来了，我回来了啊！ 文伯。 母亲。 文伯。 母亲。 儿啊，你没有死啊！儿啊！儿啊，那你是怎么活下来的呢？哎，你是当朝驸马，他怎会管你呀？ 不管怎么说，我总算活着回来了。小薇，替我倒杯香茶来。 是。 我要把这3年的辛酸与母亲好好地谈谈。 儿啊， 母亲， 来， 母亲，母亲，母 这倒是死不谁知交心人亡，一个呀他。 公子，哎呀，公子，我回来了，我回来了啊！公子，哎呀，公子，你在哪？母亲。 儿啊，你这状元得来不易，招为驸马，更是锦上添花。可你为何又回来？ 公子，母亲她…… 文霸，你在那地狱中度过了3年，可这3年来，这世上的事情你都不知道，一时半刻又说不清楚。啊，文霸，你还是先歇息一宵，待明日再告诉你吧。 啊，公子，莫非家中出了什么事情？ 没有什么，没有。 哎，文仲呢？他怎么也不来见我？ 啊，今日乃是母亲寿诞，文仲他正在应酬宾客。 哦，待我去找他。 你不能去。 为什么？不为什么，就是不能去， 不能。 奇怪，一路之上，世人竟把我当成疯子。回得家来，你们也吞吞吐吐，好像我九死一生挣扎回来，倒有什么不妥之处？ 文霸，你不要这样想呀。啊，看你衣衫褴褛，面容憔悴，哪里像个状元驸马？又怎便去见客呀？ 哦，这倒也是。 儿啊，你先听公子的安排，先到二堂去换件衣裳，歇息一会儿。待客人散尽，我们一家人再叙再谈，你看好吗？ 啊，也好。 小慧，公子，带驸马到后院去。记住，当说的说，不当说的，暂且不要说。 我知道了。大公子，请。 伯母，20年是权宜之计，万万没有想到。 儿啊，不怪你，不怪你，可你总要想个办法才好啊。 伯母，儿媳已经方寸已乱。 不能乱，不能乱呐，公子啊。 事已至此，木已成舟，梨胎桃僵，覆水难收。 梨胎桃僵。 何不让他兄弟二人就此颠倒，变换名讳？兄称弟，弟称兄，府中文霸还是一家之主，外面还有文仲周旋。 呀！事到如今，实出无奈，也只好如此了啊。 母亲，公子，你们快来饮酒啊！ 伯母，文仲尚在厅堂饮酒，你我打起精神，敬酒去呀。 敬酒。 敬酒。 敬酒。奇怪，我与文宝刚刚分别三载，怎么竟如此健忘呢？ 想当初，结拜故事今才忘。同饮同食温华庄，金榜双双得高中，携手上殿面君王，驸马府同举玉枕梳红云，他说道男儿不恋温柔乡。他而今葬身山野，我也曾来看望，却不知为何被阻在门墙。三年来，几番进京，几番访，回回难见驸马郎。今日总算得相见，他却是过耳访来过耳望。为何他眉间少了灵秀气？为何他举止言谈总失常？倒是那公子迎亲来周全，上下左右一人当。公子不在堂上饮酒，为何神色慌张，步履忙乱，急急匆匆往后花园而去？ 看起来府中定有一桩事。且待我暗中观察，探真相。谁在哭泣？公子！哎呀，公子，你为何总是泪水涟涟？莫非家中真的出了什么大事？ 驸马，我是万万未曾料到，你还会活着回来呀。 我也是万万未曾料到，一家人竟对我如此冷。 不，文豹，你不要这样想。只因你掉下山崖，大家都当你死了，再也不会回来了，所以，才让文忠顶替你的名讳，做了状元驸马。 什么？文忠用我的名讳做了状元驸马？难道这状元驸马也是可以顶替吗？ 文豹，文豹呀！公子，阴阳岭上一片荒山怪石，想不到还有今天。怎么？难道你我也成了假夫妻了？ 文豹，不。 为什么？你讲呀！哎呀，你快讲呀！ 文豹，我已经身怀有孕了。你何文忠并非是假父亲，而是真父亲了，真的。文芳，你骂我，你打我吧，只要你心里好受。事到如今，打你骂你，又有何用？只怪我当初没有摔死，我又回来做什么呀？ 公子，公子，驸马他，啊，不不不，二公子到处找你，老夫人请你快过去。 文芳，唉，真是古今奇谈，闻所未闻呀。 匡年兄，哎呀，匡年兄，啊，匡年兄！ 想不到堂堂状元驸马，竟落到这般田地。事到如今，贤弟有何打算？ 我啊，弃我为外姓，从我结亲人，一朝翻成尘，相差真人心。 不过，贤弟在这家中，又何以自处呢？ 我 算生还是算死？称兄还是称弟？是丈夫还是外人？真是尴尬呀！ 匡年兄，我当何以自处呀？ 这，匡年兄。 啊，这样吧，你不妨到我府中暂住几日，待心气平静之后，再思良策，可好？ 唉，也只好如此了。 大公子。 啊，待我去与公子道别一声。 哎，何必自找没趣？走吧。 大公子。 走吧。 大公子。不好了，大公子不见了！哎呀，不好了，大公子不见了！茶房。只闻更深香中楼，香中楼。我这里痛心疾首心愧疚。老人家长吁短叹为难受，听帘内分中酣睡真香甜，他怎知家中大难降临头，几番欲把真情透，几番话儿咽下后，只怕他心情百转成忠厚呀，大波大浪难经受。哎呀，问吧呀，问吧呀，你现在何方？是否安心？是否放心？可知我千心萦挂肠，百思千愁。耳听桥楼曲径深，不觉寂寞夜深沉。冷月孤灯相辉映啊，一颗心儿寒似冰。悄声中，病死在京城。孪生兄弟今3岁，含辛茹苦养成人。原以为望子成龙耀门庭，谁料想好景不长，祸与生。奋发出走赴孝行，父女斯文痛娘心。只怪我，只怪我，势利不周， 难赏公子 失京城。 不惜情， 害得他呀， 害得他呀， 父子兄弟， 面对弟兄， 两地分， 难做成， 两地分， 难做成，心无人。 耳边是闻， 都是为我 叹息声啊， 东家人，我听见奋发声声把我怨，一声厉声痛娘心。 与我成人是母亲，兄弟从我去故里，公子对东家情义重，夫妻3月安生。我不能亲身犯我图书，我不能酬了情偿了恩。 方奋发千万莫把我来怨。 只怨造化捉弄我， 要恨就把娘来恨。 谁能料儿死之后，又从那生。 痛苦声。 悔不该年幼不循上帝 心高勇难平静。 母亲啊，悔不该呀，不知孩儿必出家门。说什么，说什么，道什么，道什么，夫妻恩，夫妻恩，母子情深，母子情深，谁知兄弟难舍难分，天各一方，心相依，深深换情深，换情深。方归来，一路上口口声声说自己是状元驸马，曾经做你的原官，也向皇上禀报。事情弄得朝野上下满城风雨，皇上闻知龙颜大怒，断定你是个犯上作乱、欺世盗名的歹人。是。要我刑部大堂速速将你拘捕归案，明日早朝，皇上要亲自审处。 匡年兄，这便如何是好啊？须知我乃是真的驸马，金殿之上，万一张扬开去，必叫上级公主央荐我钱家。公主一女嫁了二夫，皇家尊严又何以堪？匡年兄，皇上他不知内情，你可要想想办法呀！ 哎呀，我早就说了，可皇上哪里肯信我的话？ 难道要我东文伯当着皇上与满朝文武说公主一女嫁了二夫，说文忠欺名盗世，说我母亲重用作奸吗？ 这， 不， 这， 不。匡年兄， 依我之见，贤弟还是实话实讲。 实话实讲？ 公主重婚，虽说于理不通，却也于情可谅。况且她是金枝玉叶，纵然做事出格，皇上也是会庇护。倒是你我读书之人，忠心为本，不可枉伤清君呐。 匡年兄。 贤弟。事出有因不得已，真情浓比总有情。今日来了诉冤枉，定能凶险光平。只要证得名分在，何愁捆绑不判定？纵使诚心受刑笞，臣子本心终非。 天哪！想我东文伯，别无所求。事到如今，也只愿皇上与满朝文武成全于我，我还是我自己呀。 圣旨下。儿啊，儿啊，方才何人到此？ 伯母，父王发下圣旨，要儿明日一早，携伯母与文忠一同到金殿与文伯道明。 呀，非文伯，他将我们都告了。 不，我想是那匡正看出破绽，也怕文伯上诉。 这可怎么办？这可怎么办呢？难道真的要在皇上面前道明真相吗？ 伯母，文伯一路回来，到处宣称自己是状元驸马，可世人皆以为他是个胡言乱语的疯子。 可他明明说的是实话，为何要说他是疯子哦？ 疯子？朝廷自有王法，疯癫之人不加其罪。对，非如让他将疯随疯，不赠与他。 不赠与他？ 非如如此，皇家体面可保，东家威气可消，文伯他也可残保活命。 哎呀！公子，这是文仲还蒙在鼓里呀。 谁蒙在鼓里呀？外面吵吵吵吵，叫人难以安睡。 儿啦，儿啦，你那兄长东文伯，他回来了。 我兄长回来了，他没有死，他在哪里？兄长，兄长，兄长！哎呀，这下好了，我这个状元驸马总算可以还给他了，也免得终日提心吊胆的。我兄长回来了，他没有战死，他回来了。一声兄长回家转，欢喜悲伤两相传。原以为生死不能再复还，因此在叔嫂案中把红绳牵。到如今3年，恩爱成非分姻缘，待兄长我无言以表未收场。哎呀呀，我该怎么说？哎呀呀，我该怎么办？状元名分我不恋，奉还嫂嫂心不甘。公子啊，你腹中已产外甥女，叫文仲如何面对这两难啊？得金殿之上，反告于他。反告？ 告他不是驸马东翁伯。 可他是呀。 他不是，你才是。 我是？ 他是个胡言乱语的疯子。 疯子？我兄长是个疯子？不，不，母亲，他为何要这样说？ 儿啊。文忠，你想呀，他若不是疯子，那我们全家岂不都犯了欺君之罪吗？ 啊，欺君之罪，这是要杀头的。 所以，你要一口咬定了他。 咬定他？我，你们要我诬陷兄长？ 不是诬陷，是救他。 救他？ 疯癫之人，不加其罪，这是我朝廷的王法，也是权宜之计呀。其实，上得金殿，都要看着我的眼色讲话，当讲的讲，不当讲的不可乱讲。 顷刻之间，他何讲？乱生弟兄是残杀。心难杀，心爱的嫂嫂与我去，理难容，乱生的兄长为我旁。道出真情法难容，说出假话上天良，做难又难两团。当讲，不当讲，当讲。宁可断人不上堂。啊，文忠啊，伯母，文忠他要断舌头了。 儿啊，文忠儿啊，你这是何苦啊？ 圣旨下，万岁有旨，宣公主、驸马母子即刻上殿。一个状元驸马东门白，你把头抬起来，让朕看看。难怪知县禀报，也引得况爱卿皆是捉拿归案。这模样儿倒恰有几分乱真呐！啊！大胆狂徒，犯朝作乱，居何用心？从实招来。 皇上，请皇上先屏退左右。 为何？况爱卿是要朕遮遮盖盖，掩人耳目吗？你也不想想，朕若真的相信此事，还会当着公主和满朝文武宣她上殿吗？朕就是要叫天下人看见，皇家尊严岂容亵渎。 是啊，难道公主会一女二嫁？难道我自家的乘龙快婿也会看错了么？ 也罢，也罢，此事本不该当众张扬，无奈君要臣讲，臣不得不讲。惟愿讲了之后，皇上不要降罪于公主，不要降罪于我，多此一讲。 煞有介事，还不快讲？ 是，皇上、皇后，臣就是3年前落难未死的东门白。 胡说！在下丧命的乃是东门 忠。只因公主贪恋风景，招来祸端，又怜惜叔父，不忍俱杀，故而兄弟颠倒，连带逃家。 连带逃家？好，公主乃天之骄女，岂会做此乱伦之事？ 正因事关名节，事关皇家，皇上公主不得已才瞒骗至今。皇上皇后如若不信，可唤二弟文忠上殿问讯。 儿啊，驸马呢？ 啊，父王，驸马他闻听此事，义愤填膺，一气之下，卧病在床。 你看看，你看看，驸马都被你气病了。 东老夫人，你去看看，他可像是驸马？ 像，但他不是。 儿啦，你也去看看，难道他会是你的驸马不成吗？ 啊，他不是，他是个胡言乱语的疯子。 公主，母亲，你们怎么了？你们不依，我东门白更不依。你们为什么要说我是疯子啊？ 你若不是疯子，怎敢在金殿之上胡言乱语？又竟敢当着天下之人亵渎我皇家，这难道不是欺君之罪吗？ 不，我没有欺君，没有欺世，我没有疯。皇上，皇后，我是东门白，我是状元驸马，我讲的都是实话呀。 你说你是状元驸马，有凭证，不妨讲来听听。 皇上，皇后，容禀。3年前，皇上因何召东门白为驸马？ 我看他才华双全，品貌端正。 为是这话，皇上曾当面命题，不知皇上还记得否？记得那日红日东升，霞光万里，也是在这金殿之上，当着满朝文武，皇上曾赐下笔墨。 以何为题？ 忠心二字。 不错。 臣不及三刻，谢就奉上，皇上阅罢龙心大悦，当即便召。 召你为驸马。啊！完婚之日，王后也曾细问儿臣，孪生兄弟可有标记？ 标记？ 儿臣言道，兄弟掌中各有一痣，兄在右，弟在左。王后命儿臣伸出右手，把观良久，今天再见皇上皇后，有目可看呐！ 来人！ 慢！万岁，臣妾何曾问他什么标记？他哪里是什么驸马？分明是口出胡言，是一个疯子。万岁，你我岂可当着满朝文武，当着天下人的耳目，听信一个疯子的话？任由他败坏公主的名节，亵渎我皇家的体面。他若真是驸马，那我皇家的尊严，岂非要丧失殆尽了吗？啊！ 臣何曾命你忠心？臣的命的乃是忠心吗？这忠心忠心，虽一字之差，却谬误万里呀！董老夫人，你再去看看，他到底是不是你的儿子？你可不要改口反悔哟。 是啊，知儿莫若母嘛。 母亲，母亲，母亲，母亲。启禀皇上皇后，他不是我的儿子。 母亲，你这是要置儿于不忠啊！母亲。 儿啊，你也再去辨认一番。 公子，公子，看在你我夫妻一场，你可要为我证明呐！想我董文伯，自幼受到苦闷，做人唯讲忠信，我不要说谎，我不愿欺君。公子，公子，请呀！你这个愚蠢的疯子！ 况爱卿，你一向聪明，又是朕的股肱之臣哟，你也再去看看，他究竟是驸马还是疯子？ 这，贤妻是非才，皇帝他为何错看真与伪？疯子，疯子，哦，对，是疯子。尘世间哪有什么忠和信，我何必自作聪明认是非？匡年兄，你笑什么？ 我笑我堂堂刑部尚书，居然抓来了一个疯公子，说你是疯子；董老夫人，说你是疯子；皇上皇后，说你是疯子；连我也说你是疯子。你为何还不是疯子呢？你真是个糊涂的疯子！ 不，我不是疯子，不是疯子，公子、母亲、皇上、皇后、匡年兄，看在我们是夫妻母子、君臣朋友的份上，我求求你们，我求求你们呐！公子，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 母亲，母亲，母亲，匡年兄，匡年兄。皇上！ 不，他不是疯子，他是驸马，他是驸马爷！小薇，驸马爷，驸马！他们为什么要把事情弄成这个样子？又为什么要这样对你？我不明白，我不明白呀！ 小薇， 公子，老夫人，大公子千辛万苦地挣扎回来，你们为什么不认他？ 小薇，不许胡说。 不，我没有胡说，是你们在胡说，你们都在胡说呀！ 放肆！竟敢在金殿之上满口胡言，来呀！与我推下去，绞死他！ 皇上啊！皇上啊！ 大公子，他是驸马呀！ 小薇，小薇， 驸马呀，他是驸马！啊！一声惨叫无法息，直到此刻始惊醒。妾身用尽心机保全我，我却是梦里懵懂不知醒。多少年青灯黄卷读春秋，只把那做人的灵犀都献给你。还不快走，还不快走！ 慢！你是疯子？ 我是疯子啊！ 不是驸马？ 不是驸马。 既然不是，为何羞辱公主，玷污我王家？ 因为我是疯子啊！ 哼！哼！哈哈哈哈哈哈！年轻人，你忘了，哪有疯子承认自己是疯子的？ 我不是疯子。我是真疯子。 哈哈哈哈哈！疯得好，疯得好！臣很欣赏你的聪明，很好。来呀，臣赐你一杯御酒，你把它喝下去，就会更清醒、更聪明了。 不，不，他既然承认自己是疯子，你为何还要赐酒于他？ 儿啊，父王怎能听任一个自称驸马的疯子到处招摇？父王是不放心呐。 那就把他交给女儿，让女儿把他关在府中，一直关他到死。 是啊，皇上，这个疯子怪可怜的，你就把他交给我们吧。皇上。 难道你们真的与这个疯子有什么关联吗？ 皇上，明察。 来呀，赐酒。疯子，喝吧，喝下去，你解脱了。臣也就放心了。 驸马，你不能喝呀，不能喝呀！ 儿啊， 儿子， 驸马，谁是你的驸马？我是这个私逃的疯子。你是我的 儿子，儿啊！事到如今心何忍，白发成霜。 老人家。子，公子，公子啊！儿啊，你再还我一声娘吧。将东方伯，不，快将这个疯子